ఇప్పుడు మెస్ చికెన్ చేస్తున్నాను. మెస్ చికెన్ అంటే మెస్ ఉంటుంది కదా, మెస్లో చేసే చికెన్ కర్రీ స్పెంటల్లో ఉంటుంది అలాగనమాట. అలా నూనె బాలబెట్టి నూనె వేసి వేడయ్యాక ఉల్లిగడ్డలు వేయాలి. అందులోనే పచ్చిమిర్చి కరివేపాకు కూడా వేయాలి. కరివేపాకు వేయడం వల్ల మన హెల్త్కి మంచిది, టేస్ట్ కూడా చాలా బాగుంటుంది. ఇలా కలిపి కొంచెం ఎర్రగా అయ్యే వరకు వేయించాలి. ఇలా కలిపి కొద్దిసేపు అలా ఉంచితే వేయించాలి. ఇలా కలిపి కొద్దిసేపు అలా ఉంచితే ఎర్రగా అవుతూ ఉంటుంది. ఇలా వేగాక బాగా అల్లం వెల్లుల్లి పేస్ట్ వేయాలి. ఒక స్పూను. నేను 1/2 కిలో తీసుకున్నాను చికెను. 1/2 కిలో తీసుకున్నాను కాబట్టి ఉల్లిపాయలు చిన్నవైతే 1-2, పెద్దవైతే 1 సరిపోతుంది. బాగా కలిపి ఎర్రగా అయ్యే వరకు పెట్టి కొంచెం అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన అయ్యే వరకు వేయించాలి. ఇలా అల్లం వెల్లుల్లి పేస్ట్ వేసాక బాగా వేగిన తర్వాత చికెన్ వేయాలి. చాలా రుచిగా ఉంటుంది ఇలా చేస్తే. కొంచెం పసుపు, 1 స్పూన్ పసుపు వేసి బాగా కలిపి తగినంత ఉప్పు, 1 టీ స్పూన్ నాకు తగినంత, మీకు రుచికి సరిపడా వేసిన తర్వాత బాగా కలిపి సన్నగా అలాగే వదిలేస్తామంటే చికెన్ ఉప్పు వేసాక బాగా కలిపాక సన్నని మంట పైన సిమ్లో పెట్టాలండి. బాగా కలిపి మూత పెట్టేసేయండి. ఒక 10 నిమిషాలు అలాగే వదిలేసేయండి. ఇప్పుడు ఒక 10 నిమిషాలు అయిపోయింది కదా, ఒకసారి మూత తీసి చూద్దాము. చూసారా వాటర్ అంతా ఎట్లా బయటకు వచ్చేసిందో. ఎందుకంటే చికెన్లో వాటర్ కంటెంట్ ఉంటుంది కాబట్టి కొంచెం చికెన్ వేసిన తర్వాత ఇట్లా నీరు వదులుతుంది. చూడండి, ఇలానే ఇంకొక 10 నిమిషాలు కొంచెం కావాలంటే కొంచెం వాటర్ వేసుకొని సన్నని మంట పైన సిమ్లో పెట్టి ఉడికించుకోవాలి. దీని తర్వాత మళ్ళీ మసాలాలని వేద్దాం. ఇప్పుడు ఒకసారి చూసుకుందాము ఎలా అయిందో. చూస్తారా బాగా ఉడికిపోయినట్టుగా ఉంది. వాటర్ వేసాం కదా, బాగా ఇదైపోయింది. ఇప్పుడు పసుపు ఉప్పు వేసాం కాబట్టి ఇప్పుడు 1 స్పూన్ కారం బాగా తినేవాళ్ళు కొంచెం కారం వేసుకున్నా పర్వాలేదు. 1 స్పూన్ వేసుకుంటున్నాను. బాగా ఈ మసాలాలు వేసాం కదా, బాగా దగ్గర కూడా అయిపోయింది. ఈ మసాలాలు వేసాం కదా, బాగా స్మెల్ వస్తూ ఉంది, చాలా బాగుంది. చికెన్ రెడీ అయిపోయింది. స్టవ్ ఆఫ్ చేసుకుంటే ఇది కొంచెం అన్నంలో కలుపుకొని తిన్నా బాగుంటుంది, చపాతీకి బాగుంటుంది, లేదా సైడ్ డిష్ లాగా కూడా బాగుంటుంది. పప్పుచారు కానీ సాంబార్ కానీ చాలా రుచిగా ఉంటుంది. ఓకేనండి, మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మా ఛానల్ని.